పాల్ గారు మాస్టర్ ప్రైజ్ లార్డ్ మాస్టర్. సార్ ఎలా ఉన్నారు సార్? బాగానే ఉన్నాం సార్. బాగానే ఉన్నారు, కనిపిస్తున్నారు. మీరు బాగుంటే మేము బాగున్నట్టే. జాయ్ ప్రీతి, జూనియర్ జాయ్. హల్లెలూయా హల్లెలూయా, స్తోత్రం స్తోత్రం పరిశుద్ధుడా నీకే వేలది వందలేసి పొద్దున చిప్పటి కాచి కాపాడు దేవాలేసి స్తోత్రం పరిశుద్ధుడా. మళ్ళీ మ్యూజిక్ క్లాస్ లో జాయిన్ అవ్వటం మీరు సాయం చేసినందుకే వందలు స్తోత్రం పరిశుద్ధుడా. మంచిగా నేర్చుకొని ఇంకా మంచిగా పాడటకు మీరు సహాయం చేయమని అడుగుచడం వేసినామని అడుగుతున్నా బాగుంటుంది. ఆమేన్. బైబిల్ చదవండి నాన్న. ఎంత బైబిల్ వేళ? సామ్ నంబర్ 86. ఎన్ని ఉన్నాయి వచనాలు? నిన్న 8 వరకు చదివాను, ఈ రోజు 9 to 17 చదువుతారు. జాలీ బైబిల్ ఉందా? చదువు. 9 నుంచి ఎక్కడ దాకా అంకుల్? ఎవరు వరకు? ప్రభువా, దేవతలలో నీ వంటి వాడు లేడు, నీ కార్యములకు సాటి అయిన కార్యములు లేవు. నీవు సృజించిన అన్యజనులందరూ వచ్చి నీ సన్నిధిని నమస్కారము చేయుదురు, నీ నామమును గణపరచదురు. యెహోవా, నీవే నీ సత్యం అనుసరించి నడుచుకొనున్నట్లు నీ మార్గమును నాకు బోధింపుము. నీ నామమునకు భయపడునట్లు నా హృదయమునకు ఏకదృష్టి కలుగ చేయుము. నా పూర్ణ హృదయముతో నేను నీకు కృతజ్ఞతాస్తుతులు చెల్లించెదను, నీ నామమును నిత్యము మహిమపరచెదను. ప్రభువా నా దేవా, నా ఎడల నువ్వు చూపిన కృప అధికమైనది. పాతాళపు అగాధముల నుండి నా ప్రాణంను తప్పించి ఉన్నావు. దేవా, గర్విష్ఠులు నా మీదకి లేచి ఉన్నారు, బలత్కారులు గుంపు కూడి నా ప్రాణము తీయచూచుచున్నారు. వారు నిన్ను లక్ష్య పెట్టని వారై ఉన్నారు. ప్రభువా, నీవు దయాదాక్షిణ్యము గల దేవుడవు, దీర్ఘశాంతుడవు, కృపా సత్యములతో నిండి ఉన్నవాడవు. నా తట్టు తిరిగి నన్ను కరుణింపుము. నీ సేవకునికి నీ బలము అనుగ్రహింపుము. నీ సేవకురాలి కుమారుని రక్షింపుము. యెహోవా, నీవు నాకు సహాయుడవై నన్ను ఆదరించుచున్నావు. నా పగవాడు చూచి సిగ్గుపడినట్లు శుభకరమైన ఆనవాళ్ళు నాకు కనపరచుము. ఈ చిన్న వాక్యం దేవుడు దీవించును గాక. ప్రైజ్ లార్డ్ అంకుల్. శరణం. నూట 27 కీర్తనలో యేసుడు, 127 కీర్తనలో యేసుడు కట్టించును ఇంటిని, కాపాడును పట్టణం. తన ప్రియులు నిద్రించుచుండగా ఇచ్చును. గర్భఫలము బహుమానంగా ఇచ్చును. యేసు గర్భఫలము బహుమానంగా ఇచ్చిన యేసు.
వినీలా పాడు పడినా ఎలా పాడతావు చూద్దాం. స స స స. దశ సా సరి గ గ గ రి గ రి స స సరి రి రి సరి సా ని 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 స సా సరి రి గ స స సా స దశ సా సరి గ గ గ రి గ రి స స సరి రి రి సరి సా ని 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 స సా స రి గ స స సా స. ప్రియమైన ప్రజలారా, ప్రభు యేసుని ప్రియులారా, శ్రీమంతులు సామాన్యులు అందరికీ శుభవార్త, అందరికీ శుభవార్త, అందరికీ శుభవార్త. 127 కీర్తనలో యేసుడు, 127 కీర్తనలో యేసుడు, కట్టించును ఇంటిని కాపాడును పట్టణం, కట్టించును ఇంటిని కాపాడును పట్టణం. తన ప్రియులు నిద్రించుచుండగా ఇచ్చును, తన ప్రియులు నిద్రించుచుండగా ఇచ్చును. గర్భఫలము బహుమానముగా ఇచ్చును యేసుడు, గర్భఫలము బహుమానముగా ఇచ్చును యేసుడు. ప్రియమైన ప్రజలారా, ప్రభు యేసుని ప్రియులారా, శ్రీమంతులు సామాన్యులు అందరికీ శుభవార్త, అందరికీ శుభవార్త, అందరికీ శుభవార్త. వెరీ గుడ్. చాలా బాగా పాడు. సరిగా పమగ పమగ పదని పమగ గరి సా ని ధ ని సా ని ధ ప మ గ ప మ గ రి గ గ రి స ని సా. జోష్ పాడు కదా. సరిగా సారిగా పామగ పదని యేసయ్యా నీవేగా నా తండ్రి, నా ప్రభు, నా యేసు.
నేను ఈ హమ్మింగ్ పాడాను అంటే మీరు బాగా పాడినట్టు ఇక్కడ ఉన్నప్పుడు. జాయిన్ లిల్లీ, వెల్కమ్. ఏది హిడియా పెప్సీ బాస్ స్పెల్లింగ్ అదేనా, కరెక్టేనా? ఓకే, పాడు. సారీగా సారిగా పామగా పాదాని పామగా గరి సా సా ని గా ని సా ని గా పా మా గా పా మా గా రి గా గరి సా ని సా యేసయ్యా నీవేగా నా తండ్రి నా ప్రభు నా యేసు నీవే నా మార్గం నీవే నా సత్యం నీవే నా జీవం నీవే నా సర్వం నీవే నా ధ్యానం నీవే నా గానం నీవే నా రూపం నీవే నా దైవం
చెప్తున్నా పాడు. సరిగా సరిగా పామగా పదాని పామగా గరిసా సాని దాని సా కారలేదు చూడు. సాని దాని సా నీ సా పాడు. సాని దాని సా గా పా గా గరి గరి సాని సా యేసయ్యా నీవేగా నా తండ్రి నా తండ్రి నా తండ్రి నా ప్రభు నా యేసు నీవే నా మార్గం నీవే నా సత్యం నా జీవం నీవే నా సర్వం నీవే నా ధ్యానం నీవే నా గానం నీవే నా రూపం నీవే నా దైవం ఇంకా బాగా ప్రాక్టీస్. మనశ్రీ వెల్కమ్. జాయిన్ లిల్లీ. ప్రైజ్ ది లార్డ్ అంకుల్. లిల్లీ క్యాచ్ చేశారా ఇది? నీవే నా మార్గం నీవే నా సత్యం నీవే నా జీవం నీవే నా సర్వం నిజంగా క్యాచ్ చేసావా నువ్వు? చేసావా? పాడరా, లిరిక్ పాడు. యేసయ్యా నీవేగా నా తండ్రి నా ప్రభు నా యేసు నీవే నా మార్గం నీవే నా సత్యం
నీవే నా మార్గం. అదంటే నీవే నా మార్గం నీవే నా సత్యం నీవే నా జీవం నీవే నా సర్వం నీవే ధ్యానం నీవే నా నీవే నా రూపం నీవే నా దైవం ఇంకా బాగా ప్రాక్టీస్. మనస్వి మైక్ ఓకేనా? ట్రై చేయండి సార్. లిరిక్ పాడు, ఏదో ఒక లిరిక్. యేసయ్యా నీవేగా నా తండ్రి నా ప్రభు నా యేసు నీవే నా మార్గం నీవే నా సత్యం నీవే నా జీవం నీవే నా సర్వం నీవే నా జ్ఞానం నీవే నా పిల్లని లిరిక్ పాడు. యేసయ్యా నీవేగా నా తండ్రి నా ప్రభు నా యేసు నీవే నా మార్గం
వర్షిని ఎలా ఉంది వాయిస్? పాడు. ట్రై చేస్తాను అంకుల్. యేసయ్యా నీ నా ప్రభు నా యేసు నీవే నా మార్గం, నీవే నా సత్యం, నీవే జీవం, నీవే సర్వం, నీవే నా ధ్యానం, నీవే నా గానం, నీవే నా రూపం, నీవే నా దైవం. ఏది లిల్లీ పాడుతున్నావా? లిరిక్ పాడు. ఏదో ఒకటి. సారిగా పామాగా పాదాని పామాగా కరీసా సాని రాని సా నీదా పామాగా పామాగరిగా గరిసాని సా యేసయ్యా నీవేగా నా తండ్రి నా ప్రభు నా యేసు నీవే నా మార్గం, నీవే నా సత్యం, నీవే నా జీవం, నీవే నా సర్వం, నీవే నా ధ్యానం, నీవే నా గానం, నీవే నా రూపం, నీవే నా దైవం. వీటితో పాడమన్నాను. మీరు మాట్లాడుకుంటున్నారు అన్నమాట. అవునా? పాడుతున్నాను కదా, అదే యాక్చువల్లీ నీవే నా ధ్యానం, నీవే నా గానం,
నీటితో పాడుతున్నాను. కాన్సన్ట్రేట్ చేయండి. ఓకే. గీతంకి వెళ్తాం సార్. పాప మమ ప బాగా వినాలి. పాప మమ ప మగరి సరి గమ సరి గమ రి రి సరి సరి రి సరి మగరి ఏడు అక్షరాలు. 3 1 2 పాప మమ ప మగరి సరి గమ రి రి సరి సరి రి సరి మగరి పప మ పాప మమ ప మగరి రి మగరి సరి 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 సద సాద పమ పద స ని సరి మగరి స మగరి మమ పమ ప పమ పద సరి మగరి సరి స దరి సరి స దస పమ పద సద పమ మగరి యేసు నీనా ఆమమందే పరిమోచన యేసు నీనా ఆమమందే విమోచన ఆదిదేవం ప్రియ జన పోషక ఈ నామమే మనసున వేదమా పవాదిగిలాము చేసి ఆయిలలో పాప శాపము పాపివేయును వాడు మనసు పాప మమ పాప మమ ప మగరి సరి గమరి రి సదా దరి సరి రి సరి మగరి రి స పాప మ పాప పామ పామ గరి రి మగరి సరి స దరి సరి స దస ద పామ పద స రి సరి మగరి స మగరి మమ పమ పామ పద సరి మగరి సరి స దరి సరి స దస ద పమ పద స పమ మగరి స యేసు నీ నామమందు దేవా ప్రియ జన పోషక నీ నామమే మనసున వేదమాయే అపవాదినిక అంతము చేసి ఆయిలలో పాప శాపము బాపివేయును పాప మమ ప మగరి సరి గమరి రి స దరి సరి రి సరి మగరి రి స వెరీ గుడ్. అందరూ చప్పట్లు పడుతున్నా. వెరీ గుడ్.
భారతి గారు ప్రైజ్ లార్డ్ సార్. ప్రైజ్ లార్డ్. ఏది జాయ్ పాడు. పాప మమ మగరి సరి గమరి రి సరి. పాప మమ మగరి సరి గమరి రి సదరి సరి రి సరి మగరి రి సస పాప మ పాప పమ పమ గరి రి మగరి సరి సస దరి సరి సస ద సా ద ద ద పమ పద సస రి సరి మగరి స మగరి మమ పమ పాప పాప పమ పద సరి మగరి సరి సస ద రి సరి సస ద సా ద ద ద పమ పద సస సా స ద ద ద పమ పమ గరి స యేసుని నామం దే పాప విమోచన గద ఆదిదేవ ప్రియజన పోషగా నే నామమే మనసున వేదమాయే అపవాదిని కంసము చేసి ఆయిలలో పాప శాపము బాపివేయును పాప మమ పామగరి సరి గమరి సదరి సరి రి సరి మగరి రి సస పాప మ పాప పమ పామగరి మగరి సరి సస దరి సరి సస ద సా ద ద ద పమ పద సస రి సరి మగరి స మగరి మమ పమ పాప పాప పమ పద సరి మగరి సరి సస ద రి సరి సస ద సా ద ద ద పమ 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 శృతి మారింది చూసావా? రాత్రి పడవ దీన్ని చాహత్తున్నావా? ఎస్ అంకుల్. ట్రై చేయి. గొంతు బాగుందా? దగ్గులు రొంపలు అన్ని. పాప మమ పా ట్రై చేయి. అంకుల్ మాకి పాట రాదు అంకుల్, కానీ నేను ట్రై చేస్తా. పాప మమ పా మగరి సరి గమరి రే పాప మమ పామగరి సరి గమరి రి దరి సరి రి సరి మగరి రి ఓకే, శిలను పాడు. పాప మమ పా మగరి సరి గమరి రే పాప మమ పామగరి సరి గమరి రి సదరి సరి రి సరి మగరి రి సస పప్ప మ పాప పామ పామగరి రి మగరి సరి సస దరి సరి సస ద సా ద ద ద పామ పద సస రి సరి మగరి స మగరి మమ పమ పాప పాప పామ పద సరి మగరి సరి సస దరి సరి సస ద సా ద ద ద పామ పద స
విమోచన గదా ఆదిదేవ ఆ ప్రియజన పోషక నీ నామమే మనసున వేదమాయే అపవాదిని కాంతము చేసి ఆయి ఆయిలలో పాప శాపము పాపివేయును పాపమమ్మ పా మగరి సరి గమరి రి సరి సరి రి సరి మగరి రి సా. వెరీ గుడ్ క్లాప్స్. అది వచ్చినాయి ట్రై పాప మమ ప బాగా వినండి జూనియర్స్ అందరూ. నెక్స్ట్ మీ దగ్గరికి వస్తా. పాప మమ ప మగరి సరి గమరి రి పాప మమ ప మగరి సరి గమరి రి స దాదరి సరి రి సరి మగరి రి స స పాప మ పాప పామ పామ గరి రి మగ సరి స దదరి సరి స స ద స ద ద ద ప పమ పద స స రి సరి మగరి స మగరి మమ పమ పాప ప పమ పద స సరి మగరి సరి స స దదరి సరి స స ద స ద ద ద ప ప స స మగరి స యేసుని నామమందే పాప విమోచన గదా ఆదిదేవ ఆ ప్రియజన పోషక నీ నామమే మనసున వేదమాయే అపదిని కాంతము ఆయిలలో పాప శాపము. వెరీ గుడ్ క్లాప్స్. ఈ ట్రై చేయి. పాప మమ ప మగరి సరి గమరి రి స. పాప మమ పామ గరి సరి గమ రి రి స దరి సరి రి సరి మగరి రి స స పాప మ పాప పామ పామ గరి రి మగరి సరి స స దరి సరి స స ద సా ద ద ద పమ పద స స రి సరి మగరి స మగరి మమ పమ పాప పాప పమ పద స సరి మగరి సరి స స దరి సరి స స ద సా ద ద ద పమ పద స స సా స ద ద ద పమ పమ గరి స యేసుని నామం పాప కదా ఆదిదేవ ప్రియజన పోషక నీ నామమే మనసున వేదమాయే అపవాదిని అంతము చేసి ఆయి ఆయి
సరి గమ రి రి స దరి సరి రి సరి మగరి రి స సా. వెరీ గుడ్. క్లాప్స్. అది ఎవరు జూనియర్స్ ఎవరు వచ్చి ఇదా ఎవరు పాడగలరు? స్టార్ట్ చేశారా కొంత అయినా? అభినయ, పెప్సీగా ఇడియా ఎవరున్నారు అక్కడ? పెప్సీగా నిత్య శ్రేష్ట క్యాచ్ చేయలేదు. అవసరం లేదు, అందరూ పాడాలి. కరెక్ట్ గా పాడిన వాళ్ళే. సరే, ఎన్ని ఉన్నాయి అకారాలు? అకార, ఇకార, ఉకారాలు ఉన్నాయి. అదే ఇంపార్టెంట్ గీతంలో. అలా పాప మమ ప మగరి సరి గమరి రే స దరి సరి రి సరి మగరి రి స స. వరకే ఉంది. యేసు నీ నామ, యేసు నీ నామం. అక్కడ నుండి ఒక యేసు నీ నామం. అక్కడ వచ్చింది దే. యేసు నీ నామందే ఎందుకు చూస్తే అదేనా? యేసు నీ నామందే పాప విమోచన కలదు కదా. దానికి ఎలా పెట్టారు చూడండి. యేసు నీ నామ, యేసు నీ నామమందే పాప విమోచన కదా. ఆది దేవ, అక్కడ నుండి అకారమే. యేసు నీ నామమందే పాప విమోచన కదా. ఆది దేవ ప్రియజన పోషక. అక్కడ వరకు అకారం ఉంది కదా. అకార ఇకారం గమనించండి, చాలా గమనించండి. పాప మమ ప యేసు నీ నామమందే పాప విమోచన ఆరిదే. ఇక్కడ ఉంది. ప్రియజన పోషక నీ నామమే మనసున వేదన అపవాదిని అంతము చేసి. ఇక్కడ నుండి హాయి హాయి అకార ఇకారం. హాయి హాయి హాయిలలో పాప శాపము బాపివేరు పాప మమ ప. పడతారు శ్రేష్ట పడతా చేయి. పర్లేదు, చివరికి ఇక్కడ మిగతా వాళ్ళు నేర్చుకుంటూ ఉంటారు. పాడు. పాప మమ ప మగరి సరి గమరి రే స. పాప మమ ప మగరి సరి గమ రి రి స దరి సరి రి సరి మగరి రి స స. పాప మ పాప పామ పామ గరి రి మగరి సరి స స దరి సరి స స ద సా ద ప పమ పద స స రి సరి మగరి స మగరి మమ పమ పాప పాప పమ పద స సరి మగ
పమగరి స యేసుని నామం దే పాప విమోచన కదా ఆది దేవ ఆ ప్రియజన పోషక నీ నామమే మనసున వేదమాయి అపవాదినిక అంతము చేసి ఆయిలలో పాప శాపము బాపివేయును పాప మమ పామగరి సరి గమ రి సదరి సరి రి సరి మగరి రి సస. వెరీ గుడ్. క్లాప్స్. చిన్న చిన్న మిస్టేక్స్ ఉన్నాయి, కరెక్ట్ చేసి పాడుతూ ఉంటే అన్ని పోతాయి. ఇంకెవరు ఇచ్చా? పాప మమ పామగరి సరి గమరి రే పాప మమ పామగరి సరి గమరి రి సదరి సరి రి సరి మగరి రి సస పప మ పాప పామ పామగరి రి మగరి సరి సస దదరి సరి సస దస దద పమ పద సస రి సరి మగరి స మగరి మమ పమ పాప పాప పమ పద సరి మగరి సరి సస దదరి సరి సస దస దద పమ పద సస సాస దద పమ పమ గరి స యేసుని నామం దే పాప యేసుని నామ పాడు. యేసుని నామం యేసుని నామ యేసుని నామం దయచేయమని యేసుని నామం దే పాప విమోచన గదా ఆది దేవా ప్రియజన పోషక నీ నామమే మనసున వేదమాయే అపవాదిని కాంతము చేసి ఆయిలలో పాప శాపము బాపివేయును పాప మమ పామగరి సరి గమరి రి స దదరి సరి రి సరి మగరి రి సస. స్టార్టింగ్ లో మళ్ళీ పాడుతాను. పాప మమ యేసుని నామ యేసుని నామం యేసుని నామం మళ్ళీ పాడు. యేసుని నామం దే పాప
యేసు నీ నామ యేసు నీ నామం ఉండాలి. యేసు నీ నామ పాప మమ పమగరి యేసు నీ నామ యేసు నీ నామ ఉండాలి. వెరీ గుడ్. జాయ్ పాడగలవా? జూనియర్ జాయ్. ప్రాక్టీస్ ఇంకా ప్రాక్టీస్ చేస్తానండి. అభినయ పాడతావా? అభినయ ఓకే పాడు. పాప మమ పావగరి గమరి పాప మమ పామగరి సరి గమరి రి సదరి సరి రి సరి మగరి రి స పప్ప మ పాప పామ పామగరి రి మగరి సరి స దరి సరి స ద సాద ద పామ పద స రి సరి మగరి స మగరి మమ పమ పాప పాప పామ పద షార్ప్ సరి మగరి స మగరి మమ మమ పమ అభ్యస్ పాడు. సరి మగరి సరి మగరి స మగరి మమ పమ పాప పాప పమ పద స సరి మగరి సరి స దరి సరి స ద సా ద పమ పద స ద పమ పమగరి స యేసు నీ నామం పాప విమోచన గదా ఆది దేవా పాద ఆది దేవ ఆది దేవా ప్రియ జన పోషక నీ నామమే మనసున వేదమాయి అపవాదిని కాంతము చేసి ఆయిలలో పాప శాపము బాపివేయును పాప మమ పామగరి సరి గమరి రి సదరి సరి రి సరి మగరి రి స షార్ప్ అవుతుంది. ఒక్కసారి నోట్స్ కొన్ని అది చూసుకుంటే చాలు. ప్రాక్టీస్ శిలోని మానస్వి వర్షిని జాయిన్ పెద్దలది కూడా పావుగంట అలా ఉండగలిగితే ఉండండి. జస్ట్ విని స్టార్టింగ్ అప్పుడు వెళ్ళండి. ప్రైజ్ లాడ్ పాల్ గారు. కొన్నాలేస్ గారు ప్రైజ్ లాడ్. ప్రైజ్ లాడ్ సార్. భారతి గారు కొన్నిస్ గారు ప్రైజ్ లాడ్ సార్. ప్రైజ్ లాడ్ సార్. పాల్ గారు ప్రైజ్ లాడ్. ఏమండి వేళ అయిపోతుందా ఇది?
హంసధ్వని రాగం. సరిగా పనీస మా ఉండదు దా ఉండదు దీంట్లో. సరిగా పనీస ఔడవ రాగం. సాని గరి అభినయ మమ్మీ వేరు. ఊరిలేరు అంకుల్. ఓకే. సరిగా పనీస ಇಲ್ಲಿ ಸರಿಗ ಸರಿಗ ಪನೀಸ ಸಾನಿ ಸಾನಿ ಪಗರಿ. ఏమంటే నా బొమ్మ ఏదో కొంచెం కలర్ డిఫరెంట్ కనపడుతుందండి. మీరు అందరూ వేరు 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 పసుపులో ఉన్నారు. బాగానే ఉందా పాల్ గారు? ఎక్కడ సార్? నా ఫ్రేమ్ లో నా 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 ఇది నా ఇమేజ్ ల్యాప్టాప్ మార్చారు. మార్చారు సార్. మాత్రం అంటే అది కొంచెం అప్గ్రేడ్ చేస్తున్నాం. హ్యాంగ్. నమస్తే మా తగ్గుతా. అందుకే కొంచెం గ్లామర్ కనిపిస్తున్నారు సార్ ఈరోజు. ల్యాప్టాప్ వల్ల గ్లామర్ వచ్చిందా లేకపోతే ఏంటి? అది నాకు అది అర్థం కాదు. ఇప్పుడు ఆ ల్యాప్టాప్ లో బాగాలేదు అనమాట. కృతి ముందు ఆలాపన చేయాలండి. అది మీ మీ సొంతం. అది నేను పాడతాను చూడండి. కవిత వెల్కమ్. కవిత సిస్టర్, ప్రైజ్ లార్డ్ సిస్టర్. గా సాని సాని ప గరే పా పా గరే సా పా గరే. ఆలిసమ్ గారు వెల్కమ్. హరి గప్పని రవి గారు వెల్కమ్. జ్యోతి గారు. సాని ప సాని పగ గరే గా సని పని నరి పగరే నే పగరే పగరే. అలా ఒక అనగలరంటే పాల్గొగారు స్వరాలతో అంటే మీ ఇష్టానికి. సిఎంసిఏ ఆర్టికల్ 213 ప్రకారం మీకు స్వేచ్ఛ ఇస్తున్నాం. సరిగ పని సాగా అలా ఉంటున్నాయి. గారి సని ప పగరి సరిగా పని సా
సాని పగరి రీ మీద ఆగండి. సాని పగరి రీ నోపండి. సాని సాని పలుకుతాం. గారి సాని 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 గాపాడు మరి సార్ కదా. సాని గరి ఇవ్వండి. సరిగా పని సా సరిగ పని సా సరిగ పని సా సరిగా పని సా సరిగ పని సా సరిగ పని సా సరిగా పని సా సరిగ సరిగ పని సా పై పా పాడండి. గా పాడారు. పా పాగరి సరిగా సరిగా పని సా పాగరి సాని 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 పగరి పడి సూపర్ పాదాలు పడుకోవడం అంతే. 571 ఆర్టికల్ ప్రకారం సార్ ఫినిషింగ్ అదే మరి అలా పాడి సరిగా పని సాని రీవౌట్ అన్నాం కదండి. జీవస్వరాలను ఉంటాయి ఒక్కొక్క రాగంలో. ఆటోమేటిక్ గా మీకు అక్కడ రాగానే ఆ బ్యూటీ వచ్చేస్తుంది. సాని పగరే సాగలిపి సరే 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 అంటే ఆడియన్స్ ని ట్రాన్స్ లోకి తీసుకెళ్ళిపోవాలి. ఆ రాగం పాడి ఇంకా ఎలా పాడతారు మీరు దాన్ని. అది ఎవరితో మైక్ మీదేనండి. గాని సా పని కొన్నేళ్ళ సార్ ఎలా ఉండండి మీరు. గాని సాని ప గారి సరి గ పని సాని
నీ అనండి అలాగా. గా గారి స అనండి. గారి పని సరి పని సరి ఆగరి స సరిగ పని నిసరిగ పని సరిగ పని నిసరిగ పని సరిగ పని నిసరిగ పని సా అలా హోల్డ్ చేయండి. అంతసేపు చేస్తారా సాని? సా వెల్కమ్. ప్రైజ్ లార్డ్ సార్. వెళ్ళిపోండి కృతిలోకి. గ గ గ గ గరి గ ప గరి స గ గ గ గరి గ ప గరి స ని సరి ప గ ని సా ని ప గ ప గరి స ని ని సరి గ ప ని సా ని ప గ ప గరి స గ గ సరిగ పని ని సరి గ ప ని సా ని ప గ ప గరి స గ గ గ గరి గ ప గరి స ఆ స్వరాలు ఉన్నాయి సార్ కొన్నిలేసు గారు. నిస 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 మీరు ఆగండి, నేను వాడతా కానీ. నిస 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 రిస ని ప ని ప గరి నిస గరి స ని సా ని ప గ రి గరి స నిస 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 రిస ని ప ని ప గరి నిస గరి స ని సా ని ప గరి గరి స ఆనందం ఆనందమేగా ప్రభునామము స్మరణము చేయగా ఆనందం ఆనందమేగా అనువనువు పరవశమాయగా అనువనువు పరవశమాయగా మనసెరిగిన ప్రభువును చేరగా మనసెరిగిన ప్రభువును చేరగా
ఆ గరిగ గరి గరిగ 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 పని పగరి పని సరి గరి సని గరిగ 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 పని పగరి పని సరి గరి సని సరిగ పగరి నిస పని సరి గరి సని సరిగ ప సరిగ పగరి సరిగ పగరి నిస పని పని సరి గరి సని సరిగ పగరి నిస సరి పని సరి గరి సని పని సరి గరి సని సరిగ పగరి నిస సా స స స స స స నిరి స ని ప రిగ పని సరి గరి సరి స ప గరి ని స రిగ పని సరి గరి సరిగ పని సరి రిగ రిగ పని సరి గరి సరి స ప గరి ని స రిగ రిగ పని రిగ పని సరి గరి రిగ పని సరి గరి సరి గరి సరి గరి సరి స ప గరి ని స సరి స ప గరి ని స సరి స ప గరి ని స మా దైవం ప్రభు యేసునిగా మనసారా ధ్యానము చేయగా మది మదిలో వెలుగు నిండగా మా కనులకు మార్గము చూపగా మా కనులకు మార్గము చూపగా గరిగ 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 పని పగరి పని సరి గరి సని సరిగ పగరి నిస పని సరి గరి సని సరిగ పగరి నిస పని సరి గరి సని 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 సరిగ పగరి నిస సా స స స స స స నిరి స ని ప రిగ పని సరి గరి రిగ పని రిగ పని స రిగ పని సరి గరి రిగ పని సరి గరి రిగ పని సరి గరి సరి గరి సరి గరి అది రిగ పని సరి గరి రిగ పని సరి గరి సరి స పగరి నిస గరి సరి సరిగ పగరి నిస రిగ పని సరి గరి రిగ పని రి
పని రి గ పని రి గ పని సరి గరి సరి స ప గరి ని స. స్వరాలు చేరట్లేదు, కొన్ని చేరట్లేదండి, అది చూస్తే సార్ సార్ రి గ పని సరి గరి, అది సరి గరి సార్ ఇదొకటి. రి గ పని సరి గరి సరి గరి సరి గరి గరి సరి అను సరి గరి సరి గరి రి గ పని సరి గరి రి గ పని సరి గరి రి గ పని సరి గరి సరి స ప గరి ని స సరి స ప గరి ని స. రి గ పని సరి గరి రి గ పని సరి గరి సరి గరి సరి గరి రి గ పని సరి గరి సరి గరి సరి గరి సరి స ప గరి ని స. ఇప్పుడు గరిగా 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 పని పగరి తాళంలోకి వచ్చేయలేదు, పని సరి గరి సరి అలా తాళంలోకి వచ్చేయండి, సరిగా పగరి ఇప్పుడు స్లోగా మనం ఎందుకు పాడుతున్నాం అంటే నోటికి నోటు వచ్చిన తర్వాత తాళంలోకి వచ్చేయండి, గరిగా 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 పని పగరి అలా తాళంలో రండి. అంటే రెండు ఫ్రేజులకి ఒక బార్ సస్టైన్ పెట్టుకుని సార్ సార్ ఓకే పని పగరి అలా అనుకో, పని సరి గరి సరి అలాగా సరిగా పగరి అవి గ్యాప్ పని సరి గరి పని పగరి అలా కంటిన్యూస్ గా వాడండి. గరి గ గరి గ గరి గ పని పగరి పని సరి గరి సని సరి గ పగరి ని స పని సరి గరి సని సరి గ పగరి ని స. అంటే పాట పని సరి గరి నీ అది నీ పని సరి గరి సని సరి సరి గ పగరి ని స సరి గ పగరి ని స. గరి గ గరి గ గరి గ పని పగరి పని సరి గరి సని సరి గ పగరి ని స. పని సరి గరి సని చూడండి, పని సరి గరి సని సరి గ పగరి ని స. సరిసా సరిసా సరి గ పగరి ని స. సరిసా అది కాబట్టి సరిగా అనాలి, సరిగా పని స కాకా సార్ సరిసా పగరి ని స సరిసా సరి సరి స పని గా రాసుకున్నా సార్, అది సరి స సారా సరి స ప సార్ సరి స పగరి ని స. అది సరిసా పగరి ని స సార్ స స స స స స స నిరి స ని ప రి గ పని సరి గరి సరి స పగరి ని స.
రిగప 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 ని సరి గరి సార్ సరి సప గరి ని స రిగపని సరి గరి సరి గప ని సరి సరే మీరు ఉండండి, ఉండండి చెప్తా. మృదుల పాడు. మైక్ ఓకేనా మృదుల? సార్ హలో చూడండి వినపడుతుందా సార్? గా అదిగా గరిగా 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 పని పగరి పని సరి గరి సని సరిగా పగరి నిసా. రిపీట్ చేయి అలా కాదు, రిపీట్ చేయి. గరిగా అది పాడి మళ్ళీ రిపీట్ చేస్తారు. గరిగా అన్ని పేర్లు రెండు సార్లు పాడు. గరిగా గరి పాడు. గరిగా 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 పని పగరి పని సరి గరి సని సరిగా పగరి నిసా. గరిగా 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 పని పగరి పని సరి గరి సని సరిగా పగరి నిసా. సా స స స స స స నిరి సని పా రిగ పని సరి గరి సరి స పగరి నిసా. సా స స స స స స నిరి సని పా రిగ పని సరి గరి సరి స పగరి నిసా. అది తాళం, కరెక్ట్ గా తాళం రావడం. ఏమండి కరెక్ట్ ట్రై చేస్తావా? గరిగా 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 పని పగరి పని సరి గరి సని సరిగా పగరి నిసా. గరిగా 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 పని పగరి పని సరి గరి సని సరిగా పగరి నిసా. సా స స స స స స నిరి సని పా రిగ పని సరి గరి సరి స పగరి నిసా. సా స స స స స స నిరి సని పా రిగ పని సరి గరి సరి స పగరి నిసా. అకారం పాడి. అది అది పాడు అకారం.
సరిగా పగరి నిస చివరిలో ఇక్కడేమో సరిగా పగరి నిస నిస అది ఈ చివరిలో సరి స పగరి నిస అది అది ఇక్కడ సరిగా పగరి నిస ఇక్కడ ఆ చివరిలో సరి స పగరి నిస గ్యాప్ లేకుండా పడాలి ఇప్పుడు సరిగ్గా పాడావు ఇక్కడ సరిగా పాగానే ఇక్కడ సరిగా పగరి నిస పని పని సరి గరి సరే సార్ అది పేరు చెప్పండి సార్ నెక్స్ట్ వెళ్ళండి ఇది పల్లవిగా ఇది పాడేస్తారు అది పరిగత సపగరిగ సరి నిగరి సరి నిస పసని పని గప సరి గబని సరి పాగరి గరి సరి గారి సరి వన్ సరి వన్ గబన్ వన్ పగరి వన్ గరి సరి సార్ పాల్ గారు ఏదో పా గుండె లోతుల్లో రావాలి పా అరవకుండా సపగరిగ సరి నిగరి సరి నిస నిసని పని గప పసని పని గప పసని పని పసని పని గప సరి గపని సరి పాగరి గరి సని గారి సని పని సరి గపని పగరి గరి నిసరి గపని సరి అదే సరి సరి నిసరి గపని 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 పగరి గరిస పగరి గరిస వన్ సరి వన్ వన్ పగరి వన్ గరిస అలా వన్ మనసులో అనుకుంటూ పాడండి వన్ సరి నిసరి నిసరి గపని పగరి గరిస అదే నిసరి గపని పగరి గరిస గపని గపని గపని
ఇప్పుడు కంటిన్యూస్ గా పాడదాం. సరి గపని పగరి గరి స అది కంటిన్యూస్ కామాలు లేకుండా. నిసరి గపని పగరి గరిస సరి నిసరి నిసరి నీ తప్పాడుతున్నారు. నీ నిసరి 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 గపని నిసరి గపని పగరి గరిస సార్. నిసరి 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 గపని గపని నిసరి నిసరి గపని పగరి గరిస. కరెక్ట్. ఇప్పుడు పాడండి. నిసరి నిసరి గపని పగరి గరిస నిసరి గపని మళ్ళీ నిసరి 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 గపని పగరి గరిస నిసరి గపని పగరి గరిస. అది ఎలా పడాలి? పా గపని గస మంతం సపగరి గసరి వన్ని గరి సరి నిస వన్ పసని పని గప వన్ నిసరి వన్ గపని వన్ పగ గరిస. దగ్గర పెట్టారా? సో తక్క తిన్నా సో డాన్స్ కావాలనుకోండి ఇవన్నీ పెడతాం అందులో జత్తులు. అంటే మన భావాన్ని తగినట్టు కొరియోగ్రాఫర్ చేయాలి ఆ డాన్స్. ఏమంటారు? లేకపోతే లాలించిన అవుతుంది. సరి పసని పసని పని గప వన్ సరి వన్ గపని వన్. వాళ్ళకి అలా వచ్చేయండి. నేను వచ్చినట్టు రావాలి. చూడండి మళ్ళీ పడతాను. గపరి గస వన్ సపగరి గసరి వన్ వన్ పసని పని గప వన్ సరి వన్ వన్ పగరి గరి సరి గపరి గస వన్ సపగరి గసరి నిగరి సరి. మళ్ళీ వినండి. గపరి గస గపరి గస సపగరి గసరి వన్. ముందర పోయా సార్? లేదు కరెక్ట్ కరెక్ట్. గపరి గస సపగరి గసరి నిగరి సరి నిస పసని పని గప సరి పని సరి పాగారి గరి సని గారి గారి స రిసని పని సరి గపని పగరి గరిస నిసరి గపని పగరి గరిస నిసరి గపని పగరి గరిస నిసరి సరి గపని నిసరి గపని నిసరి సరి నిసరి గపని నిసరి నిసరి గపని నిసరి గపని నిసరి గపని నిసరి గపని పగరి గరిస నిసరి పాడండి అలాగా. గపరి గస గపరి గస సపగరి గసరి నిగరి సరి నిస పసని పని గప సరి గపని సరి పాగారి గరి సని గారి స పాగారి గరి సని గారి స రిసని పని సరి గపని నిసరి గపని వన్ మనసులో అనుకోండి. చూడండి
పాగారి గరి సని గారి సని పవన్ సరి వన్ గపని వన్ పగరి వన్ పాగారి గరిసని గారీస రిసని పని సరి గపని పగరి గరిస సరి గపని పగరి గరిస సరి గపని పగరి గరిస. దొరికిందప్పటి పాగ పరిగస వంత పగరి గసరి వన్ పసని పని సరి సరి గపని సరి పాగారి గరిసని గారి సని పవన్ సరి వన్ గపని వన్ వన్ అన్నది లోపల అనుకోవాలి, బయట అంటే బాగుంటుంది అని దగ్గును అలా ఉంటుంది. ఆలస్యం స్టార్ట్ చేశారా? వింటూ ఉంటే దొరుకుతుంది అది. దొరికిందండి, దొరుకుతుంది. ఇవి ముక్తాయింపులు అంటారు. తరాలు పాడుతూ ఇవన్నీ బాగా ప్రాక్టీస్ చేయాలండి కొంచెం. బాగా చేయలేని ఆశ నాకు. అందరూ బాగుపడారు. చేస్తాను సార్, ఇది కంపల్సరీ. చెప్పండి సార్, నెక్స్ట్ పేజ్కి వెళ్దాం. రేపు కూడా ఇదే పాడుకుంటాం. నెక్స్ట్ పేజ్ పెట్టారా? సా నిస గరి సరి నిస గప సరి. ఇది ఒక లెక్కలు ఉంటుంది చూడండి. సా నిస గరి సరి నిస. ఓకేనా? మళ్ళీ గానుండి గప సరి పని గప. ఫ్రేజ్ పట్టుకుంటే ఒక ఆర్డర్లోనే ఉంటది. ఒక్కోసారి సా నిస గరి సరి నిస అయిందండి. మళ్ళీ గానుండి గప సని పని గప. ఇక్కడ చూడండి సరి గప సరిగ పగని పసాని. నిన్న కరెక్ట్ చేసాం ఏదో మనం కదా, చేసినట్టుందా? 1 2 3 పగారి సరి నిస 1 2. అదే సార్, సెకండ్ లైన్ కరెక్ట్ చేసాం కదండి. నిస గరి సరి నిస గ్యాప్ తీసుకోలేదు. గప సని పని గప సరిగ పగని పసాని పగరి స. వన్ పగరి నిస. ఇంకో స్వరం ఉండాలండి. పగరి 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 గరి నిస. అదే పగరి గరి గరి నిస. 1 2 3 4 5 6 7 ఉన్నాయి. ఒకసారి పాడతాను, లేదా కామా పెట్టాలి. అది సా నిస గరి సరి నిస. అదొకే. గప సని పని సరిగ పని సరిగ పగని పసాని. అది పగరి గరి సనిస కాపాడాలి. పగరి గరి సనిస. అక్కడ పగరి గరి సనిస అది మార్చలేదు తను. పగరి గరి సని అదే అలా రాసుకోండి. చివరి ఫ్రేజ్ మాత్రం కవిత పగరి గరి సనిస. పగరి గరి సనిస పగరి గరి సనిస. సా సా నిస గరి సరి నిస గప సని వన్ గప సని పని గప సరిగ పని సరిగ పగని పసాని పగరి గరి నిస. ఆ తర్వాత పైన కింద పైన కింద నిసలు. పైన పగరిస
గరి సని గరి సని గరి గరి గప గప గరి సని పని నిస గరి సని పని నిస ని పని నిస ని పని నిస అలా ఇచ్చుకోవచ్చు నిస నాలుగు నిసలు పైన నిస నెక్స్ట్ పైన గరిస పైన కింద గరిసని పైన కింద అక్కడ ఉండి సరి గరి గప గారిసని పని నిస ని పని నిస అన్నిసార్లు రాయలేదు నేను, రాసుకోండి. సరి గరి గప గప నిస సరి గరి గప గపని నిస సరి గరి గప గపని స గారి సని పని నిస ని పని నిస ని పని నిస సా నిస గారి సరి నిస గప సని పని గప సరి గప గని పసాని పగరి గరి సని స సరిపోయింది ముద్ర లెక్క సరిపోతుంది కదా. పగరి గరి సని స సరిగప గని పసాని కౌంటెడ్ సార్. సరిగప గని పసాని సరిగప గని పసాని కట్ చేయండి. అంటే ఎన్ని అక్షరాలు 1 2 3 4 5 6 7 8 9 10 11 12 వచ్చాయి కదా. కామాలు తీసేయలేమా సార్ అయితే? అవును, కామాలు అక్కర్లేదు. కామాలు ఇంకా తక్కువ. సరిగని పసాని బ్రేక్ అది. పగరి గరి సన్నిస అర్థమైందా? బుక్ టైంపుల్లో పడతాయి అవి. ఎలా పగరి సరినిస అన్నారు, పగరి గరి ఏమన్నా నిన్న మార్చామను. పగరి గరి సన్నిస కదా. పగరి గరి అది పగరి గరి సన్నిస. ఇప్పుడు పాడతా చూడతాను. సా నిస గరి సరి నిస గ్యాప్. సా నిస గరి సరి నిస 1 గప సని పని గప 1 2 3 ముందు కూడా కామ అక్కర్లేదు అనుకుంటా సార్. 8 స్వరాలు సార్. కామ అక్కర్లా, సమం మీదే. అక్కడ కామ తీసే. గప సని పని గప సరిగప గరి అని పగరి గరి సరిగప గరి అలా సస్టైన్ చేసుకోవచ్చు. అతను నీని సరిగప లెక్క వరకు. సరిగప గని పసాని పగరి గరి సని స ఇక్కడ కావబడుతుందేమో. సరిగప గని పసాని లేదా అక్కడ రీసా కలిపేయండి అంతే. సరిగప అంటే మనం గ్యాప్ తెలియడానికి సరిగప గని పసాని రీసా. ఇప్పుడు సరిపోయిందా? రీసా పెడితే 16 వచ్చాయా? సరిగప గని రీసా పగరి గరి సని స పగరి గరి సని స సరిగప గని పసాని రీస 1 2 3 4 5 6 7 8 9 10 11 12 13 15 16 అది. సరిగప గని పసాని రీస పగరి గరి సని స
చూడు సరిగ పాగని పసాని పగరి గరి సని స అది ముక్తాయింపు అక్కడ క్యాప్ అవ్వాలి అని రీసా కలిపినప్పుడు రీసా అప్పుడైనా పర్వాలేదు పగరి గరి సని స అదేనా తీరి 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 అప్పుడు గపని పని స గారి సని పని నిస గారి సని పని నిస పని నిస దాన్నే 3 సార్లు అనొచ్చు సరిగ దిగప గపని పనిస అంటాను కదా దిగప గపని గపనిస అని ఉంది సరిగ దిగప గపనిస గారి సని పని నిస ని పని నిస ని పని నిస ఇవన్నీ ముక్తాయింపులు కాబట్టి అలా వస్తారు కాబట్టి దాన్ని అడ్జస్ట్ చేసుకుని పాడాలి దాన్ని అర్థమైంది కదా గరి సని గరి సని గపని పనిస అక్కడ స్లో కూడా చేస్తారు పగరిస పగరిస గరి సని గరి సని సరి గరి గప గపని పని సరి పగరి గరి సని స అలా తెలుసారా సరి గరి గప గప విలంబం అంటారు దాన్ని ఏమండి దీనికి రేపు ఒక్కరోజు కేటాయిద్దాం చివరిగా నేను పాల్గారు ఇంకెక్కడ నుండి సాధన చేసి 600 రోజు ఇప్పుడు కరెక్ట్ గా 570వ రోజు వేళ 71 కాదండి 70 కదా ఈ కృతి ఈరోజుతో 9వ రోజు సార్ 9th డే ఈ కృతి అంటే 10th డేకి మేము కంప్లీట్ చేస్తాం సార్ చేసేసినట్టునా అంటే ఊరినే బలవంతంగా ఆపుతున్నాం అప్పుడప్పుడు పాడుకుందాం ఏమండి ఆలస్యం గారు అదే ఏదో తోచిందిరా తోచింది అక్కడ రాశాను భారత్ గారు నిపనిస ఈ ఫేస్ ఎక్కడో వచ్చినట్టుంది సార్ ముందు ఒకసారి నిపని నిస కాదన గలనాయేసు అందుకే గారిసని పని నిస గారిసని పని నిస అది దాన్నే 3 సార్లు అనండి ఇది ఎక్కడో వచ్చిందని మీరు స్టేజ్ మీద చెప్పద్దు వెళ్ళింది బాగుంది అసలు ఇదే ఇంత ముందు ఇంకో దాంట్లో వచ్చింది సార్ అంటే బాగుంటుందా అందుకని గారిసని పని నిస పని నిస గారిసని పని నిస గారిసని పని నిస అలా వినిపిస్తుంది ఏమన్నా జ్యోతి గారు బాగుందా చూసారా ఎన్ని తతంగా ఉంటాయి కృతులు మామూలు పాట పాడడం వేరు గీతం కృతి పాడడం రేపటితో ఫైనల్ అయిపోతుంది సార్ నోటుకు నోట్ వచ్చినప్పుడే దాని బ్యూటీ కనిపిస్తుంది లేకపోతే అప్సృతే ఎక్కడ ఒక్క నోట్ తప్పుడు రేగ పని సరి గది రీకి పట్టుకోవడమే కష్టం రేగ పని రే పాను రావాలి అక్కడ అన్నైంది
రీ గ పని హరి గరి హరి పని. అలా పట్టినప్పుడు వస్తుంది. రా ఒక మనిషి పాడగలగాడంటే అవతల పాడగలరని అర్థం. పాడే ఇది ఉంది కాబట్టి అందరికీ డెఫినెట్ గా వస్తుంది. సాధన స్వరం అనుకుంటూ రాగంలో రావాలి. ఏమండి భారత్ గారు కొంచెం నీరసించిపోయింది. అలాగే సార్ అన్నట్టుంది. అవసరం అన్నట్టు అది కదా, అవసరం అన్నట్టు ఉన్నారు. అవసరమా సారీ అంటారా? ఎందుకు 50వ అంతస్తు రావాలంటే అవసరమే. వెళ్దాం, అలాగే వెళ్దాం. ఇదే కదా ప్రెజెంట్ వర్షిప్ మనకి. ఇంట్లో ప్రార్థన అంతే. ఏమంటారండి ఆలస్యం గారు? ఒక గంట పాడడం, స్వరానికి స్వరం పాడడం వచ్చిన వెంటనే ఒక ఆనందం ఉంటుంది మైండ్. ఈ లాస్ట్ 2 phrases కొంచెం కష్టంగా ఉన్నాయండి. అంటే స్వరం పాడితే కాదండి, అది నడకలో దాన్ని ఎలా చేస్తానంటే కృతిలో ఎక్కువ పాడుకుంటూ ఉండాలండి, వింటూ పాడుకుంటూ ఉండాలి. ఇప్పుడు జుగల్బందీ అని ఉంటుంది. జుగల్బందీ అంటే ఎలా అంటే, ఇప్పుడు నేను స్వరం అంటాను, ఈడు వస్తాడు, మళ్ళీ మృదంగం ఇవన్నీ జరుగుతూ ఉంటాయి అక్కడ. అందుకే ఆయన వస్తాడు, మళ్ళీ అదే నడకనే ఈడు వాయిస్తాడు. ఈ లోపు ఈ నా ఊపిరి తీసుకుంటూ ఉంటాడు సింగర్. వస్తాడు జుగల్బందీ అంటారు. ఇది అన్న స్వరం వైలిన్ మీద వాయిస్తాడు. ఆ వైలిన్ మీద అన్న స్వరం ఆ టైప్ లో ఆ నడకని మృదంగం మీద వాయిస్తాడు. అలా స్వరాలు ఇతను అలా షేర్ చేసుకుని క్లైమాక్స్ తీసుకెళ్తాడు. ఆ క్లైమాక్స్ తీసుకెళ్ళి ఎక్కడో పట్టుకుంటాడు, అని పట్టేస్తాడు. అలాగా 1 నిమిషం 2 నిమిషాలు ఆడియన్స్ అలా ఉంటారు. గారి సని పగరే సని అలాగండి. అప్పుడు క్లాప్స్. తెల్లవారులు పాడేస్తారు దీన్ని. ఒక గురించి తెల్లవారులు పాడేసి. మీకు గుర్తుందో చిన్నప్పుడు డ్రామాలు వేసేవారు. కొన్నేళ్ళు వేసుకోరు. మొదటి కృష్ణుడు, రెండో కృష్ణుడు, మూడో కృష్ణుడు. 10 గంటలకి డ్రామా స్టార్ట్ అవుతుంది. అప్పుడు మొదటి కృష్ణుడు ఎంటర్ అవుతాడు. 1 గంటకి రెండో కృష్ణుడు ఎంటర్ అవుతాడు. ఈడెళ్ళి నిద్రపోతా ఉంటాడు. తెల్లవారుజాము మూడో కృష్ణుడు ఉన్నాడు, రెండో కృష్ణుడు వెళ్ళి పడుకుంటాడు. ఇలా అదనమాట. ఇలా తెల్లవారు అలాగా 1-2 కూతురు తెల్లవారులో పాడేచ్చు. ఏం సార్ ప్రార్థన ఎవరు సార్? ఇది ఒకటి కవాలి టైప్ లా ఒక పాట, గీతం ఏదన్నా అయ్యే వస్తాయి చూడండి. మరి ముందు అవే వస్తాయి. ఇంకా అంటే మనం వెళ్ళి కొలిది అన్ని రకాలు ఉంటాయి. జ్యోతం కూర్చొని జ్యోతి గారా పుట్టి 1 రోజు అయిందండి. జ్యోతి గారికి ప్రార్థన చెప్తున్నాను. ప్రార్థన పరిశుద్ధుడా, పరమ తండ్రి, గొప్ప దేవ, నీకు స్తోత్రం తండ్రి. ఇంతవరకు నీ కృప చెప్పున మమ్మల్ని కాపాడి సజీవ సంఖ్యలో ఉంచి మరొకసారి నాయన ఈ సంగీత పరిచయ ద్వారా మరొకసారి మేము స్తుతించడానికి, మహిమపరచడానికి తండ్రి అయ్యా మాకు చూపిన కృపను బట్టి నీకు స్తోత్రాలు చెల్లిస్తున్నాం తండ్రి. చిన్నవారు మొదలుకొని పెద్దవారి వరకు ఇంతవరకు నీ సన్నిధి మాతో ఉంచడానికి నీకు స్తోత్రాలు చెల్లిస్తున్నామయ్యా. నేర్పిస్తున్న సాన్ని మీ చేతికి అప్పగిస్తున్నాం తండ్రి. ఎంతో ఓర్పుతో సహనంతోనైనా అయ్యా మాకు నేర్పిస్తుండగానైనా ప్రతి ఒక్కటినైనా జాగ్రత్తగా నేర్చుకుని తండ్రి స్వరాలతోనైనా నేను మహిమపరిచే కృపను
మాకందరికీ ప్రసాదించమని ప్రార్థిస్తున్నాం తండ్రి. నీకు స్తోత్రాలు చెల్లిస్తున్నాము. సార్ని మీ చేతికి అప్పగిస్తున్నాం. దీవించండి, మంచి ఆరోగ్యం దయచేయండి, కుటుంబాన్ని మీరు దీవించండి, ఆశీర్వదించండి తండ్రి. అయా వెనుకుండి నడిపిస్తున్న శాలం పాస్టర్ గారిని మీరు దీవించండి దేవా. ప్రతి ఒక్కరిని నైనా సిఎంసీ ఫ్యామిలీలో ఉన్న ప్రతి ఒక్కరిని నాయన మీరు దీవించండి, ఆశీర్వదించండి, మీ కృపలో మమ్మల్ని అందరినీ భద్రపరచండి తండ్రి. నీకు స్తోత్రాలు చెల్లిస్తున్నాం. ఇంతవరకునైనా ఎన్ని రోజులుగానైనా నీ సన్నిధి అయ్యా మాతో ఉంచి మమ్మల్ని నడిపిస్తున్నందుకే నీకు కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాం తండ్రి. నీకు స్తోత్రాలయ్యా. ఈ రాత్రికాల సమయంలోనైనా మీ ఉంచుకొని మా పడకల మీదకి వెళ్తుండగా నీ సన్నిధి మాతో ఉంచండి. రేపటి దినం నైనా నీ చిత్తము సజీవంగా మమ్మల్ని ఉంచినట్లయితే మరొకసారి నీ సన్నిధిని చేరే విధంగా నైనా నీ స్తుతించి గణపరిచే భాగ్యం మాకు అందరికీ అనుగ్రహించి నడిపించమని మమ్మల్ని అందరినీ నీ కృపాహస్తాలకు అప్పగించుకుంటూ మహిమ ఘనత ప్రభావం మీకు మాత్రమే ఆరోపిస్తూ త్వరలో రానున్న శ్రీ యేసుక్రీస్తు ప్రశస్తమైన నామంలో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమేన్. ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమ, ప్రభు అయిన క్రీస్తు కృపా కనికరం, పరిశుద్ధ సన్నిధి సహవాసము సిఎంసి కుటుంబం అంతటికి మరియు శ్రీ మహర్షి గురువర్యులకును మరి ఆయన సంగీత సేవ అంతటిలోను గృహం అంతటిలోను సదా నిత్యము ఎల్లప్పుడూ తోడు నీడగా ఉండునుగాక. ఆమెన్. ఆమెన్. ఆమెన్.